హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ మీనా స్మైలీ. సో ఎలా ఉన్నారు అందరూ? నేనైతే చాలా బాగున్నాను. సో మేము ఇక్కడ బయటికి వెళ్తున్నాము. సో మా మమ్మీ మా చెల్లి కూడా వచ్చారనమాట. సో మేము ఎక్కడికి వెళ్తున్నాము ఏంటి అనేది మీరు ముందు వీడియోలో చూస్తారు. సో ఈ వీడియోలో నేను ఏం చెప్దాం అనుకుంటున్నానంటే, మనం ఒక ఫ్రిడ్జ్ కొనడానికి వెళ్ళినప్పుడు ఏ విషయాలు ఆలోచించి మనం ఫ్రిడ్జ్ని సెలెక్ట్ చేసుకోవాలనేది ఈ వీడియోలో మీతో షేర్ చేస్తాను. సో మీకు అర్థమైనట్టుంది మేము ఫ్రిడ్జ్ కొనడానికి వెళ్తున్నామని. అవునండి, ఫ్రిడ్జ్ కొనడానికి వెళ్తున్నాము. సో నేను పర్సనల్గా ఫ్రిడ్జ్ తీసుకున్నప్పుడు ఏ విషయాలు ఆలోచించి ఎలా ఫ్రిడ్జ్ని సెలెక్ట్ చేశాను అనేది ఈ వీడియోలో షేర్ చేస్తాను అనమాట. తప్పకుండా చూడండి. సో మీకు వీడియో నచ్చుతుంది అనుకుంటున్నాను. మీకు కనుక వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. సో లేట్ చేయకుండా స్టార్ట్. సో మేమైతే బజాజ్ ఎలక్ట్రానిక్స్లో ఫ్రిడ్జ్ తీసుకున్నాం అనమాట. సో ఫస్ట్ కొన్ని థింగ్స్ మనం డిసైడ్ అయ్యి వెళ్ళాలి. అవి ఏంటంటే, మనకి ఎంత కెపాసిటీ ఫ్రిడ్జ్ కావాలి, ఎంత కెపాసిటీలో, అండ్ ప్రైస్ కూడా ఇంపార్టెంట్ అనమాట. సో మనకి ఎంత ప్రైస్లో ఫ్రిడ్జ్ కావాలనేది కూడా ముందే డిసైడ్ అవ్వాలి మనము. ఆ తర్వాత ఇంకా మోడల్ కానీ ఆర్ ఇంకా బ్రాండ్, ఇవి అన్నీ ఈ 3 థింగ్స్ మనం కంపల్సరీగా ప్రిపేర్ అయ్యి వెళ్ళాలన్నమాట. సో ఈ 3 థింగ్స్ అయితే ఫస్ట్ కంపల్సరీ ఉంటాయి. అండ్ ఇంకా ఇంట్లో ఉండే వాళ్ళని బట్టి, అంటే చిన్నపిల్లలు ఉంటే కొన్ని రిక్వైర్మెంట్స్ ఉంటాయి. సో అలా కూడా మీరు థింక్ చేయొచ్చు. సో ఫస్ట్ ఈ 3 థింగ్స్ అనమాట. సో నేనేమనుకున్నానంటే, ఫ్రిడ్జ్ అనేది మళ్ళీ కొనలేము కదా. సో అది లైఫ్ లాంగ్ అంటే కొన్ని ఇయర్స్ పెట్టుకుంటాం కాబట్టి, సో నేను ప్రజెంట్ అప్పుడు ఏ మోడల్ అయితే ఉందో ఆ మోడల్ తీసుకుందామని అనుకున్నాను. సో ఈవెన్ ఏ బ్రాండ్ అయినా సరే. సో ప్రైస్ వచ్చేసి ఒక 35 లోపు అలా తీసుకుందామని అనుకున్నాము. సో అలా ప్రిపేర్ అయ్యి వెళ్ళాము, అలా అనుకున్నాను అనమాట. సో మేము ఎల్జీలో ఒకటి బాగుండే కన్వర్టబుల్ ఫ్రీజర్. సో దానికి ఇది కంపేర్ చేసుకుంటే శాంసంగ్ కంపేర్ చేసుకున్నాము. సో శాంసంగ్లో 5-in-1 కన్వర్టబుల్ ఫ్రీజర్ ఉంది. సో అప్పుడు ప్రజెంట్ మోడల్ అనమాట. సో అది మనం ఫ్రీజర్ నుంచి ఫ్రిడ్జ్ కన్వర్ట్ చేసుకోవచ్చు. ఒకవేళ ఏదైనా యూస్ చేయకపోతే ఆఫ్ చేసుకునే ఆప్షన్ కూడా ఉందన్నమాట. సో అది నాకు బెటర్ అనిపించింది. అండ్ ఇంకోటి ఏంటంటే, మనం బయటకు వెళ్ళినప్పుడు వెకేషన్ మోడ్లో కూడా పెట్టవచ్చు అనమాట. అండ్ దాంట్లో కర్డ్ మెస్టర్ ఉంది. సో ఇవన్నీ నాకు కొన్ని ఎల్జీ కంటే దీంట్లో ఫీచర్స్ ఎక్కువ మంచిగా అనిపించినాయి అనమాట. అండ్ నేను ఇంకా ఏమనుకున్నానంటే, హ్యాండిల్ ఉండొద్దని అనుకున్నాను అనమాట. సో ఎందుకంటే లుక్ వైజ్ కూడా మంచిగా నీట్గా సింపుల్గా కనిపించాలి అనుకున్నాను. సో అదొక ఆప్షను. అండ్ ఎల్జీలో ఇంకా కొంచెం ప్రైస్ అనేది నాకు ఎక్కువ అనిపించింది దాంట్లో. అండ్ ఎల్జీలో ఏంటంటే, లోపల ఉన్న పార్ట్స్ అన్నీ కూడా అవి అంత మంచిగా క్వాలిటీగా అనిపించలేదు. సో శాంసంగ్కి పోల్చుకుంటే. సో అలా అనేసి నేను శాంసంగ్ది ఫిక్స్ అయ్యాను అనమాట. సో లుక్ వైజ్ కూడా బాగా చూడడానికి మంచిగా నీట్గా సింపుల్గా కనిపిస్తుంది అండ్ బాగుందనేసి అలా అనుకున్నాను అనమాట. ఇది నేను ఫిక్స్ అయింది. అండ్ ఇంకోటి ఏంటంటే, ఒక పాయింట్లో నేను మా మమ్మీ వాళ్ళు నన్ను కన్విన్స్ చేశారనమాట. నేను కంపల్సరీగా లాక్ ఉండాలని అనుకున్నాను. సో ఏంటంటే, లాక్ ఎందుకు ఉండాలనుకున్నానంటే, మా బాబు జున్ను తెలుసు కదా. సో వాడు 3 years, వాడు ఊరికే తీస్తూ ఉంటాడు ఫ్రిడ్జ్ని. సో అది నాకు కొంచెం మంచిగా ఉండదు కదా, ఊరికే తీస్తూ ఉంటుంటే అది. సో అందుకని లాక్ ఉండాలనుకున్నాను. సో అందులో ఆ విషయంలో మా మమ్మీ వాళ్ళు నన్ను కన్విన్స్ చేశారనమాట. సో బాబు ఎప్పుడు అట్లనే ఉంటాడా, పెరుగుతాడు కదా, చెప్తే వింటాడు, పెద్దగా అయినాక ఊరికే తీయడు కదా అనేసి. సో అదొక్కటి నేను కన్విన్స్ అయ్యాను. సో అదొక్కటి పక్కన పెడితే మిగతావన్నీ ప్రైస్ చూసుకున్నా కూడా, ఇంకా డిజైన్ కానీ మోడల్ కానీ నేను అనుకున్నట్టుగా ఈ రిక్వైర్మెంట్స్ అన్నీ కూడా నాకు మ్యాచ్ అయ్యాయి. అండ్ లీటర్స్ విషయానికి వస్తే, మేము 253 లీటర్స్ ఫ్రిడ్జ్ తీసుకున్నాం అనమాట. సో యాక్చువల్గా దీనికన్నా తక్కువ లీటర్స్ తీసుకుందాం అనుకున్నాము. కానీ దాంట్లో ఉన్న ఒక చిన్న డ్రాబ్యాక్ ఏంటంటే, దాంట్లో ఐస్ క్యూబ్ ట్రే అనేది మూవబుల్ కాదనమాట, ఫిక్స్ అయిపోతుంది. సో మేము ఇప్పుడు తీసుకున్న దాంట్లో అయితే ఐస్ క్యూబ్స్ అనేది మూవబుల్ అనమాట. సో మనం ఐస్ క్యూబ్స్ పెట్టుకున్నప్పుడు అది తీసి కింద ఫ్రిడ్జ్లో పెట్టుకోవచ్చు. సో తీసేసి బయటకైనా పెట్టుకోవచ్చు. సో అండ్ ఇంకా తక్కువ లీటర్స్లో కర్డ్ మెస్టర్ లేదనమాట. అండ్ ఐస్ క్యూబ్స్ అనేది మూవబుల్ కాదు. సో ఈ పాయింట్ కూడా మేము తీసుకున్నాం అనమాట. ఐస్ క్యూబ్స్ మూవబుల్ ఉంటుంది, కర్డ్ మెస్టర్ ఉంది.
5-in-1 కన్వర్టబుల్ అంటే ఇప్పుడు ఫ్రిడ్జ్ నుంచి ఫ్రీజర్గా కన్వర్ట్ చేసుకోవచ్చు. ఒకవేళ ఫ్రిడ్జ్ కానీ ఫ్రీజర్ కానీ యూసేజ్లో లేనప్పుడు ఆఫ్ చేసుకోవచ్చు. అండ్ అలాగే ఇప్పుడు మనం వెకేషన్కి వెళ్తే వెకేషన్ మోడ్ కూడా పెట్టుకోవచ్చు అనమాట. సో ఈ ఈ పాయింట్స్ని అన్నీ ఆలోచించి మేము ఆ ఫ్రిడ్జ్ అనేది చూస్ చేసుకున్నాను. అండ్ ఇంకోటి లాక్ సిస్టంలో అయితే మా మమ్మీ వాళ్ళు నన్ను కన్విన్స్ చేశారు, కన్విన్స్ అయ్యాను లాక్ సిస్టమ్ది. సో ఫైనల్గా అయితే ఇప్పుడు నేను అనుకున్న ఈ తక్కువ ప్రైస్లో అంటే నేను 35,000 లోపు అనుకున్నాను. సో దానికి మించి ఉన్నాయి ఎల్జీలో, ఇంకా దాన్ని మించి ఉందన్నమాట 38-40 వరకు ఉన్నాయి. సో అది కాకుండా మేము అప్పుడు తీసుకున్నప్పుడైతే 35,000 లోపు ఆ ఫ్రిడ్జ్ అనేది మాకు అనుకూలంగా ఉంది, మంచిగా అన్ని మేము ఆలోచించిన పాయింట్స్ అన్ని ప్రకారంగా అనేసి మేము 5-in-1 కన్వర్టబుల్ సామ్సంగ్ ఫ్రిడ్జ్ తీసుకున్నాము 253 లీటర్స్ది. అండ్ కలర్ వచ్చేసి మెరూన్ అనమాట, మీకు కొంచెం లాస్ట్లో చూపిస్తాను. సో ఇదనమాట ఇక్కడ థర్డ్లో కనిపిస్తుంది కదా, ఈ ఫ్రిడ్జ్ మెరూన్ కలర్ తీసుకున్నాం అనమాట. అంటే మెరూన్ కలర్, పర్పుల్ ఉంది కదా, పర్పుల్ కలర్. సో పర్పుల్ పింక్ మధ్యలో ఉంది అది. సో అది మేము తీసుకుంది. ఒకసారి ఏంటంటే అన్నీ చూస్తున్నప్పుడు ఇంకా ఇదైతే కొంచెం ప్రైజీగా అనిపించింది ఎల్జీది. అండ్ హ్యాండిల్ ఉంది, లాక్ ఉంది. సో సిల్వర్ కలర్ అయితే వద్దనుకున్నాను నేను. సిల్వర్ అనేది అప్పటి నుంచి ఓల్డ్ కలర్ కదా, అందరూ ప్రిఫర్ చేసేదే. సో కొంచెం కలర్ కూడా డిఫరెంట్గా ఉండాలి అనేసి సిల్వర్లోకి వెళ్ళలేదన్నమాట మేము. సో ఈ పాయింట్స్ అన్నీ నేనైతే ఆలోచించాను. సో మెయిన్గా మీరు ఆలోచించాల్సిందైతే మెయిన్ థింగ్ మనకి ఫ్రిడ్జ్ ఎంత కెపాసిటీలో కావాలి, ప్రైస్ ఎంతలో కావాలి అది ఆలోచించండి. అండ్ బ్రాండ్ ఏ బ్రాండ్ తీసుకుంటే బాగుంటుంది మనకి, లైక్ కడ్ మెస్టర్ ఉండడము అండ్ ఐస్ క్యూబ్స్ది మూవబుల్ ఉండడము అలా అనమాట. సో ఈ రిక్వైర్మెంట్స్, అలాగే నాకున్న పర్సనల్ రిక్వైర్మెంట్ లాక్ అనమాట. సో లాక్లో అయితే నేను కన్విన్స్ అయ్యాను. సో ఇలాంటి రిక్వైర్మెంట్స్ చూసుకొని మనం ఈ పాయింట్స్ అన్నీ థింక్ చేసుకొని ఆ తర్వాత ఫ్రిడ్జ్ తీసుకుంటే సో మనకి సాటిస్ఫాక్షన్ ఉంటుందన్నమాట. సో నేను పర్సనల్గా ఇలా థింక్ చేసి నేనైతే నా ఫ్రిడ్జ్ని చూస్ చేసుకున్నాను. సో చూసేయండి నేను ఏది తీసుకున్నాను అనేసి. సో ఇదనమాట సామ్సంగ్ 5-in-1 కన్వర్టబుల్ ఫ్రిడ్జ్. సో ఇది 5-in-1 కన్వర్టబుల్ అనమాట. సో కలర్ వచ్చేసి ఇది ఫిక్స్ అయ్యాను. సో సిల్వర్ వద్దనుకున్నాను కాబట్టి ఇది ఫిక్స్ అయ్యాను అనమాట అయితే. అండ్ హోప్ మీకు ఈ వీడియో నచ్చుతుంది అనుకుంటున్నాను, ఎంతో కొంత యూజ్ అవుతుందని అనుకుంటున్నాను అనమాట. సో మీకు కనుక ఈ వీడియో నచ్చింది, మీకు యూస్ఫుల్గా ఉంది అనుకుంటే లైక్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి అనమాట. అండ్ ఆ తర్వాత మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేసుకోండి. సో వాళ్ళకి కూడా యూజ్ అవుతుండొచ్చు. సో ప్లీజ్ షేర్ ఇట్ విత్ యువర్ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్. సో మేము ఇలాంటి వీడియోస్ నేను ఇంకెన్నో చేస్తాను. ఇంకా మీకేమైనా వీడియోస్ కావాలి ఏ టాపిక్ మీద అయినా అని అనుకుంటే నాకు కామెంట్ సెక్షన్లో చెప్పండి, కంపల్సరీగా నేను చేయడానికి ట్రై చేస్తాను. సో తర్వాత మేము రెస్టారెంట్కి వెళ్ళి ఇంకా డిన్నర్ చేసాము. పిచ్చిగా ఆకలేసింది, చాలా టైం తీసుకున్నాం అనమాట ఫ్రిడ్జ్ సెలెక్ట్ చేసుకోవడానికి అక్కడ. సో చాలా టైం పట్టింది. ఇంకా నేను ప్రెగ్నెంట్ కాబట్టి నాకు చాలా ఫుల్ బ్యాక్ పెయిన్ వచ్చిండే. అప్పుడు 7 months ఉండే ప్రెగ్నెంట్. సో అప్పుడు నాకు ఫుల్ బ్యాక్ పెయిన్ ఉండే, అసలు ఇంకా ఫుల్ పిచ్చిగా ఆకలేసింది. మా జున్ను కూడా ఆకలి అన్నాడు. సో అందుకే ఇంకా ఇంటికి వెళ్ళి చేసుకోవడం పని ఏమంటారు లేట్ అవుతుంది అనేసి ఇంకా అక్కడే పక్కన రెస్టారెంట్కి వెళ్ళి తినేసామన్నమాట. సో వీ హ్యాడ్ చికెన్ బిర్యానీ. సో నాకు మై ఫేవరెట్ చికెన్ బిర్యానీ అనమాట, ఆల్వేస్ మై ఫేవరెట్. సో అది చికెన్ బిర్యానీ తిన్నాము. సో ఇంతే అండి, ఇది ఎంతో కొంత మీకు యూజ్ అవుతుంది అనుకుంటున్నాను ఈ ఇన్ఫర్మేషన్ ఈ వీడియోలో ఇచ్చింది. సో మీకు కనుక యూస్ఫుల్ అనిపిస్తే, నచ్చితే కంపల్సరీ ఒక లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేసుకోండి. బాయ్ బాయ్.